哈？恁呢你當分人罵恁呢？恁呢哦，恁呢，你當會分人罵恁呢？才講吼。哈，佢講話，恁呢，你分佢屌都毋會啊，恁呢。哇，講到佢恁上架樣啊。哈？你係恁呢無靠到佢啊，你這無認到佢啊。恁呢你無認到佢啊。叫恁呢分佢掃都毋會哇。叫你轉去印尼分佢殺都毋會啊，佢講話。啊？該佢講騙出，恁呢講騙出毋會salah咧，該本來你就騙出啊吼。你看𠊎買了買菜去，𠊎買了恁重啊了，這菜盡強食啊去。𠊎買來炒買炒加買哦。你知𠊎買了菜炒買哦，朋友家。𠊎電話無電啊，嘴啊。你看𠊎分你看𠊎買了菜啦。𠊎買了菜啊，朋友。你來印尼，你知有無啊？你這菜盡強食啊，你了。那𠊎拿來炒買了，𠊎拿來炒雞心肝，盡強食了菜去。你印尼，你知有無啊？你知往擺𠊎印尼𠊎都無看到有。𠊎買炒雞心肝啊，盡難搣啊。其實你去鋪頭食啊，佢無佮你撕皮啊了，佢先用切切切用，𠊎大來分人食啊菜也去，盡難搣啊。𠊎這度買下，這度買下30萬啊，30萬，哎喲，你印尼鐳6萬盾。毋知麼儕炒辣椒會辣死哦。哈？佢講恁呢分佢掃都毋會哦，恁呢你分佢屌都毋會，恁呢。叫你，你無搦哦，你恁呢台灣歇到。啊，佢講啊，花姐啊，佮廟下龍啊，還分𠊎剝還你，麼儕講花姐，欸，毋係啊，你打電分花姐，花姐都毋會聽你電話，電子講毋會認真係啊。佢打電分花姐，花姐都毋會聽你電話。係啊。佢講花姐分佢剝忒啦，意思你剝花姐樣形，該你打分佢毋會聽佢，你老闆毋會剝佢啦。像𠊎係𠊎剝佢啊，佢講𠊎阿爹爹佢，你毋會tolong啦，𠊎阿爹爹你。啊，你幾百面你啊講恁樣，毋會講𠊎阿爹爹佢咧話，咦，阿爹爹佢改隻akun咧話，𠊎點知你會隻akun啫，係啊。你阿爹爹𠊎做有，生無面，講會蠻靚，會死聽到啊。有寶啊你啊，人家阿爹爹你啊。你咩𠊎看到你akun都分𠊎剝忒咯，還講阿爹爹你。事實呢，這菜呢，人家買來炒，買了買來炒，炒該啲荷蘭豆啊。恁呢，恁呢comment佢買，恁呢comment佢騙出哈。佢就罵恁呢講，叫你，台灣，叫你係咪你後邊分佢騙去掉哩，無辦鐳哇？後邊那底部你後邊來掉，佢講。你敢講佢底部？恁呢謝謝你，恁呢感謝你啊，嘿。今仔日會炒手了，Facebook裡底。Facebook啊，朋友會炒手了。你看啊，雜亂亂亂啊。這東西這係講你無試出來，這朋友講，這東西盡難食啊，緊軟啊，你這有試啊。試下幾個強。像這軟个這都毋使試。這軟个毋使試，你這。啊，這軟个毋使試，像這樣係毋使試。像這樣盡聽食啊，緊軟軟个葉啊。這毋知小麗人啊。麼个，麼个。佢講佢意思無人家分啊，berarti佢也無來鐳啊。佢無fitnah鬥當忒咯。佢無做fitnah鬥當忒咯，你知啊，鬥來過年啊。哈。也係做佮人借，佮人借，佢毋會使咯，今下佢毋會使咯，你知啊，偷偷佮人借。如果無人分咯，偷偷佮人借哇。這菜這朋友家搣這東西，盡愛用心機搣啊。啊。啊，佢罵恁呢哇，佢問𠊎你無，臺灣做麼个啊？佢講𠊎你有談破病个人，恁無啥嘛。朋友講𠊎無用力，無𠊎用很落，恁樣擺恁個樣。恁樣擺恁個樣。你聽𠊎，𠊎你，佢講你無，恁樣乜好，恁樣啦，係分你有啥看𠊎摘菜呢？分你有啥看𠊎摘菜呢？這菜盡好食啊，朋友家。𠊎毋知你印尼有賣無，盡裝強，𠊎看到盡靚嫩嫩，你看啊，嫩嫩間。買菜呢，你買會曉揀啊，朋友家，像你係食得啦，tapi𠊎毋會恁多啊。你買菜呢，你買會曉揀，炒蝦公乜盡強食。𠊎今日呢，𠊎炒个買炒个雞胗雞肝啊。𠊎來之前認識這菜啊。佢這頭盡香啊，這頭啊，嘿。佢這頭盡香啊。你看盡靚啊。哎呀，嫩嫩哈。佢媽媽个臺灣个愛你啊，無啥嘛个，佢講个愛你講，分佢丟毋會話，徛開開分佢丟都毋會話，會死聽到啊。佢啥都佢啊，毋中啊，你知啊。會枵死聽到嘿。啊？啊，因為愛你無分佢鐳啊，朋友家啊。該愛你無分佢鐳啊，你知啊。佢分人家講兩句，毋得，該人講你騙出，該毋會啥啦。該你个阿青玉妹，該毋係騙出啊，你一般人全部都騙出啊。對啊，騙出人分人死下，騙出就會壓死啊。你知啊，厥玉妹、阿青、丹巴拉，該全部都騙出个啊，朋友家，騙騙出出个啊，該本來都騙出，毋會啥啦。本來就騙出啦，會啥啦呢？𠊎買三隻雞啊！朋友講𠊎買三隻雞啊，喂！𠊎買三隻雞啊，買來炒雞子，我講哈。嫩嫩，你看。炒雞就食啊，該下。分人講騙出个哦。啊，恁樣過年吼，無鐳恁樣過年吼。佢講啊，攏盡騙出啊，會笑死聽到。有人看無行啊，粒哈？毋會會死啊，看到啊。啊？吂過年都講過年啊，還有分兩隻人兩隻，三隻禮拜啊，佢都說過年了哇。無食餓死分人啊，過年，約兩日無食都餓死死啊。該下吂過年，毋知會死忒無去，還講過年。該年吂到，該兩下會餓死忒咯。𠊎安裝入去吼。等一下先。係咯，等下先。𠊎來毋聽著，哎呀。𠊎細倈毋聽𠊎電話。你買啥電話？無啊。哈？會笑死哦！朋友家啊，會學死忒了𠊎。打個電話先，要不然。一、三。𠊎就無聽電話。愛你分佢罵到爺爺去。𠊎講該愛你，臺灣个愛你分佢說到爺爺，佢講佢無，佢問係毋係該雞無還鐳哇？無理由个。啊，佢話係毋係該雞排分佢抵扣了無還鐳哇？無理由个。無理無由个，愛你，愛你哦。佢問若雞分佢掉了無還鐳个，分佢掉都毋會哦，愛你，無理無由个。佢話愛你分佢掉都毋會哦。啊？你仰愛，哎喲，真真个。𠊎看到會慪死忒去哦，朋友家。啊，佢若殺到佢恁傷感，你知哦？每隻人分佢掉都毋會哦。啊？每隻人分佢掉毋會哦。𠊎到咧。每隻人分佢掉毋會哦。啊？每隻人啊，分佢掉都毋會哦。該意思麼个？愛你無分佢鐳啊，愛你你無分佢鐳啊，愛你。你無分佢鐳啊。所以佢毋樣講了。佢講話，花姐，花姐分人家騙幾百條，講還分佢block忒哇。該你毋會block都無用啊，因為佢毋會聽你電話啊，你留佢都無用噶。係啊，朋友家，自家講，自家講公平个話啊，像比如今下你毋會block花姐，花姐毋曉block你間，意思花姐毋曉block你間。比如今下你block毋block花姐，你打電分佢，花姐都毋會聽你電話。係無啦，你敲電分花姐，日日敲到暗，花姐毋會聽你電話。比如今下你毋會block佢電話，你留佢乜乜啦，留佢報稅啊。佢講會正好聽。叫花姐啊，還分𠊎block忒啊，廟下龍啊，分𠊎block忒啊，𠊎你block𠊎，𠊎block你啊，你無恁靚啦，你講會啦，𠊎block你啊。你阿公，你向該本日佢向嫁个，該隻新阿公，𠊎看到還分𠊎冷爽落來block忒佢啊。佢講會會好聽个朋友家，真正毋知笑你个你啊。佢講啊，廟下龍還分𠊎block忒啦，花姐還分𠊎block忒啦，佢講啊。講該本日你記得啦，佢乜分𠊎block忒間。佢想嫁个，粒想毋到間，佢分𠊎block忒間。啊，過來了，係講佢block𠊎時，佢想到嫁个粒嘛。過來了，該本日𠊎去想嫁个粒，想吵間。佢想毋到哈，佢想毋到了，過來佢用个新阿公相啊，佢用个新阿公相哈，又分𠊎block忒啦。哇，佢頭先粒乜來講叫佢block𠊎哇。你真正哦，你噴面皮啊！該乜，該淡白啦，愛隻阿公，該分𠊎block忒。該孫女葉也分𠊎block忒啦，你了。啊，係講𠊎偷抱佢，佢知道啊，佢都佢block𠊎，朋友家。係講𠊎見𠊎biasa粒个，多數都𠊎block佢啊。Tapi佢頭先講話真好聽啊。佢講廟下龍啊，還分𠊎block忒啦，花姐還分𠊎block忒啦，佢講啊。該你打電分花姐，花姐毋會聽啊，你毋會block佢，你無用。係啊，無用間。啊，所以你愛講，愛講好好啊，毋好像講自家恁靚个話啊。你打電分花姐打到不合理，花姐毋會聽你電話。你花姐毋會block你，留个乜乜啦，你留个乜乜啦，留个保水，留个篤眼篤鼻啊。曉聽功夫啊，篤眼篤鼻啊。你說花姐毋會聽你電話，你留个乜乜啦。啊，你恁靚啊，朋友。該哪會吵到雞心肝全聽識啊？雞心肝乜無識恁多，該乜有內臟啊，這朋友家。該內臟呢，自家無識恁多，識恁多會，該手腳會痛噶。久久食生理毋怕。哇，佢講到恁靚哦，佢講廟下龍分佢block忒哇，叫𠊎分佢block忒哇。啊，該本日啊，佢想嫁个粒間，想毋到間。啊，佢分𠊎block忒想毋到間，佢都用个新阿公相哇。个新阿公相到去下，過來𠊎落了下，過來冷爽分𠊎block忒啊。啊，佢講个阿爹爹，佢都講袂會啊，看你面啊，阿爹爹你，你阿爹爹還定block忒啊，毋多講啊你，毋知笑你个。毋知笑你个，你面皮噴。哈？你無聽阿龍親講佢啊，該本日阿龍親啊。佢講淡白啦，曉麼个？佢講啊，毋會tolong啊，佢講啊。佢講佢曉麼个？曉強个機子，佢講啊。阿龍親講佢會笑死忒了。𠊎打電分𠊎倈，𠊎倈無聽電話吼。𠊎問𠊎倈愛雞無，𠊎殺，搣雞分佢食。哎呀。阿龍親，哎呀，𠊎恁好哦，𠊎念狗子咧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 。係啥？張家老太太病重不起，三個兒媳婦。張家老太太病重不起，三個兒媳婦。張家老太太病。 啊，也感謝你啊，terutama啊，buat阿姐香港。啊，感謝你多多。啊，你啊，恁好心有心。你落來睇阿媽个WhatsApp，毋知整到咩，毋曉錄聲分細佬个。啊，你落來啊！我前房間落來，我喊𠊎倈子落來同𠊎搞下佢。哈？什麼面來？你三年年老你毋會笑哩。你啊，你等阿媽睇下，𠊎WhatsApp毋曉錄，毋曉咩啊，毋曉寄聲啊，一接落去就變到打電話。 咩啊？ 即係寄聲分阿細佬啊，即係點講咧？留低留，即係錄聲分細佬毋曉啊。 哦，即係你，哦。 錄聲啊。 哦，即係你撳呢個就變咗打電話。 係係咯。 你先向，你下面有五個嘢啊嘛。 係咯。 你撳最左邊嗰個。 即係你個啊？ 一陣先。 你睇下，我一， 哦，哦，有。 你錄毋到聲哦，錄毋，得毋得啊？ 點解變成咁呢？ 係咪變咗啊？定係細佬教？你出嚟同阿媽講好先啦。你同我打電話分細佬曉，你問佢愛毋愛雞，阿媽買個雞啊？ 嚇？ 你幫阿媽打分佢，𠊎打分佢無聽，毋知係咪瞓覺啊佢？ 嗱，係呢個做咩啊？ 係啊，細佬，細佬啊。 呢個？ 係咯，係咪啊？我睇下先。 應該係。 呢個上邊呢個，係啊。係咯。 打電話俾佢啊？ 唔係，你寄聲問佢愛毋愛燒雞，阿媽整雞俾佢食啊。 你講啊，你講啊。 邊度啊？ 撳，係咪語音啊？ 哦，係啊，係啊，得啦，得啦。 唔係，你再撳落去啊！你撳。 得啦， 你唔係，你先講句嘢先。你係咪直播㗎？ 係啊，等一陣先，阿媽同你講，你出去啊。我問佢啊，因為佢嗰日話要食雞啊，叫阿媽整俾佢食啊。阿哥啊，你個電話，你嗰個舊嗰個有冇用啊？嗰個電話，你舊嗰個電話有冇用啊？細佬，細佬啊，阿媽想問你咧，我今日買到雞，你要唔要燒雞啊？我打電話分你無聽，要唔要燒雞啊，細佬？阿哥，你撳邊個掣啊？阿哥啊，頭先你撳邊個掣啊？佢有時會走咗喎。呢個蘋果我都唔識用喎。 我去搞搞。 你同我搞整定佢啊，唔好走啊！阿媽唔識用呢個蘋果啊，全難啊，個蘋果牌電話全難用。毋像Samsung，Samsung全好用。喂，佢頭先全罵愛你了，毋會笑你講。欸，佢講啊，你問你等你台灣歇到，佢講啊，毋會多攏死了，佢講啊。花姐叫賣哦，佢講啊，廟下龍叫賣，還分𠊎block忒，佢講啊，欸。啊，該𠊎都煞毋會睬你啊，你留𠊎煞又無用。係無啊，朋友家，人家毋會睬你啊，你留𠊎煞有麼用啊？你同我設定佢啊，阿細佬，阿哥毋好走啊，成日都走咗啊。即係設定啊，毋好分佢走來走去啊。呢個蘋果阿媽唔識用啊，佢會走个喎。哈？佢全罵愛你了，𠊎聽到好無辜很紅。啊，恁敢講就分佢屌毋會喎。佢講該愛你談破精啊，愛你無來咯。愛你今下毋敢來哦，會分佢罵你啊。佢講佢去該TikTok釀海水哇。佢講每夜咧，該TikTok該度啊，釀个海水哇。啊，佢釀毋釀海水，關你麼事，無釀我分你看啊。啊，愛你無釀我分你看到啊，愛你你釀海水無釀我記得啊。哈，佢全罵愛你哦，佢講啊，欸，TikTok愛看有倈子人好靠無，看有人个老公好靠無啊，你聽下。啊，無selamat講話去。佢講啊，TikTok愛好靠毋到啊，到阿里阿里FB裡度靠了啊。啊，你靠你个老婆，你毋會講啊？佢靠你个老婆又毋會講啊？阿哥，你肚餓未啊？肚餓啊，煮飯食啊。啊？你靠你老婆，你毋會講啦，人家該兜搞F个，都講人家靠老公，關你麼事，無靠著你啊？毋會笑你个人呢。啊，一生人都吵个，你看吵到夾个啊？吵到夾个間，一生人都罵到軟哦，罵到夾哦。你看會嫩。愛你，愛你，佢先罵你，愛你，愛你，佢講你貪火箭話，在講話。佢講你講壞壞啊，愛你哦。愛你，該幾擺面，該13點啊，佢講你貪火箭啊。過來了，佢講你分佢吊毋愛啊，叫你兩隻腳徛徛分佢吊都毋愛啊。過來了，佢講問你這臺灣該下了，你講佢底部底部哈。佢問你話，你臺灣該下了，係毋係佢吊你姊無還你鐳話？阿哥，你無同阿媽夾恁多下，陣間𠊎毋識用啊！你緊夾𠊎都緊毋識用个電話，阿哥。愛你有聽到𠊎講無？愛你，愛你，𠊎買這菜食，這菜真好食啊！愛你，你臺灣有啊？你啊，𠊎你人講這，買有，係買菜吼，𠊎毋記得係啥，毋記得係啊。芹菜啊，芹菜真香啊！你看人家來炒。洗淨淨个，該火辣辣个炒蒜頭薑，過來炒，炒个，買有雞心肝啊，雞心肝雞腎，𠊎買有半個老雞腎，雞心肝炒這菜會強食个啊。炒蝦公乜好，炒蝦公乜做得，這朋友家，炒蝦公又做得，炒雞腎又做得，了。啊，這樣樣炒食毋好食哦。了，炒蝦公又真強，炒蝦公啊。Tapi𠊎來毋會食蝦公啊，𠊎來了，其實恁多个買有，jerawat啊，你反正毋會講哈。你無同阿媽夾恁多下，阿哥阿媽毋係幾識用啊。你緊整都緊複雜啊，該電話。哈？佢先講你咯，愛你，佢恁長無結你咯，你看毋到佢咯。啊，佢罵咯，罵你罵到盡毋好聽，去愛你，佢講你分佢吊毋愛話，佢講你貪火箭話，你係講你無𠊎笑會係啊？佢講你臺灣愛你話，佢講你貪火箭話，過來還有講你買吼。啊，過來佢講你無鐳了，愛你佢嫌你無鐳了啊，恁無selamat講。叫花姐啊，佮廟下龍啊，香港啊，還分𠊎駁核佢講啊，事實𠊎駁佢啊，朋友家，𠊎駁佢啊，𠊎無落結佢啊，佢倒翻轉頭講𠊎駁，佢無落結𠊎，過來佢講𠊎阿爹爹佢了啊，你生無面啊，𠊎阿爹爹你丟人咩？𠊎可能你阿公𠊎駁都駁毋切咯。你啊，𠊎langsung駁核啦，𠊎阿爹爹你毋知笑你講話啊。啊？佢講𠊎阿爹爹佢該隻阿公啊，𠊎都毋知你有買幾擺阿公係無啦？講正話係種。哈？佢阿爹爹𠊎都有朋友家分𠊎無結核啦。𠊎看到都佢阿公啊分𠊎駁核啦。恁敢講𠊎阿爹爹佢毋知笑你啊，佢講買買買，你毋會tolong啦你。𠊎阿爹爹你，𠊎看到你面哦，都人家講啊，會食三碗皮農啊，還講𠊎阿爹爹佢啊，哈？𠊎無結佢了，佢講𠊎偷抱佢別屋啊。你講𠊎偷抱你別屋係啊？當然你會恁多𠊎想啦，你也會來啦，該想。該你講人，你單儕有照鏡無哈？佢講𠊎，佢講你恁鬧𠊎還抱𠊎別屋，佢講嘛。𠊎biasa𠊎一下粒咧，佢都偷𠊎笑啊。你毋會tolong啦你，佢，你曉搣𠊎，𠊎曉搣你啊。啊，你看你啊，佮你妹子兩儕男人來影相，會嚇死人啊！啊，佢佮佢妹子兩儕見到个男人來影相，你看到啊，朋友家？啊，佢佮佢妹子兩儕男人來影相，又無著衫哦。啊，佢嘴會硬啊，𠊎想問，有啥像佢妹子用男人來佮佢啊？你都佢嘴曉硬哦。肯定曉硬个啊！𠊎佮你講啦，香港了，𠊎佮你有啥講了，香港了，盡多新聞啊。了，佢爸掉佢妹還有盡多啊。𠊎講條故事分你聽，你有啥愛聽無？了，該大陸人啊了，恁久咯。朋友家毋係今下了，好多𠊎10過年前咯了，𠊎都阿公伯𠊎係無搞了，一未間，𠊎聽該新聞啊，新聞，毋知新聞係兩班人咯，𠊎，不過人𠊎都係該電話聽个啦，電話都聽个啊。對啊，兼尾這都大陸人，對啊，兼尾大陸人間，啊，佢都兼尾這都結巴都申請兼妹子過來了，對啊，兼妹子先落，對啊，兼尾大陸人，過來兼妹子先落來啊，你對啊，先派个細貨先落啊。該細貨係恁大了啊，有10過歲了，你對啊，表兼尾還吂落啊，兼尾還大陸吂落，仰形啊了。啊，都兼妹子先落來，過來兼妹子了，都分佢爸強姦啊，你對啊，分佢爸強啊，強姦啊，分佢爸摸也分佢爸屌啊，你對啊，在該片。Tapi兼尾了落到來哈，啊，過來兼妹子都佮兼尾講啊，講意思佢爸屌佢啊了。Tapi兼尾哦，兼尾毋信啊。兼尾咯，兼妹了亂講話啊，你了。Tapi佢爸兼尾，老闆講吼，兼妹子佮兼尾講緊。 有啊，哦，好啊。你撳，你都係 你同阿媽切。 嗱，咁樣，你點樣？你平時咁樣撳返入去。 哦。 跟住撳返。 你有冇同阿媽設定咗啊？ 有，有，有，唔需要撳嘅。 係咯，你同我設定咗啊，好難，有，有，有。你個電話好難用。你嗰個狗有冇用啊？ 有啊。 有用啊？哦。你小心啊！你個狗嗰個有冇卡啊？你買張嗰啲咩啊？40蚊嘅卡啊嘛。 哦。 可以㗎。 但係，哦，上網都冇問題啊，屋企用都得。 哦，即係你屋企，係啊，屋企用上網時卡都得。阿哥，你肚餓未啊？你唔好飲汽水哦，飲啲熱水啦，你卡啊。啊？佢電話冇開機啊。毋係啊，佢瞓覺都電話冇喐啊。你講咩啊？哦，係哇，𠊎報緊，你等陣啦，𠊎攞分你。𠊎擺到雪櫃6點半咯。毋知做乜鬼會毋聽電話，𠊎打較恁先。哈？𠊎細倈打電分佢都無聽，打愛情打都無聽電話去。𠊎倈子打愛情打無聽電話，分打較恁。因為𠊎愛買，愛燜豆油雞分佢食啊，佢情願食啊。啊，情願食豆油雞，𠊎看下先，打較恁。無聽，睡目到啊。無聽。𠊎倈無聽電話，睡目啊，睡目啊佢啊，佢恁早醒了，佢恁早起身讀書啊。𠊎買兩隻雞，欸，佢撳忒添，毋聽啊。毋係聽撳電話。細佬，阿媽想問你要毋要豉油雞啊？啊，你做咩毋聽電話啫？等下先。喂，該電話響幾次咧？佢收線係佢撳熄定係佢設定咗響幾下？收線啊？ 哇，佢設定啦。 哦，即係響幾下，佢單佢自己收線係啊？喂，你睇住又好，驚有骨下。 真係咁重嘅？ 唔係啊，我播好耐喎。我播好耐啊！哎呀，毋會打，毋會毋會。𠊎買了兩隻雞，又去前大隻啊。𠊎買來炒薑酒啊！𠊎買雞咧煮薑煮酒啊，可以。該薑煮雞酒，盡強食啊，朋友家，𠊎分人食啊。這薑嫲煮雞酒啊，𠊎分人食啊，你往擺𠊎做月咧，𠊎食盡多，𠊎家娘煮分𠊎食啊。𠊎人食酒了，tapi仰食𠊎毋會，𠊎愛煮雞煮蝦公啊，該𠊎都愛。你看𠊎買切這菜，你看，切菜啊，來來切菜啊。哈？講人講到臭零食，毋會笑你走驚緊啊你！啊，講人家騙出騙出，你先騙出啊了！啊，騙，今日無騙个哈，講啊，攏親叫都毋知買，呀，講人騙出騙出，會枵死聽到啊！你單儕都騙出來講人，你講人又毋會騙出，還過樣啦，佮阿青兩儕。你問啊，該儕阿青啊，啊，兩班認識阿花姐啊，該儕人又毋會介紹分佢哇，介紹分阿青啊，阿花姐哇。啊，該又毋會騙出，啊，佢老老落該又毋會，佢講𠊎短褲到買哈。𠊎佮你講啊，立你短褲，這尋無該壞壞短褲，這臭臭風臭風來立你啊！愛買有該強強短褲立你，你有想哦？啊？講𠊎短褲兩班兩班，喊𠊎寄𠊎就跟領去分該玉妹佮𠊎買个，毋會tolong啊你，毋會tolong四五六啊，你玉妹都騙出嘛。呀，該鐳，該短褲都係騙花姐鐳買个啊，還愛講該玉妹姐會枵死啊，聽到啊？啊，該都騙遐阿花姐鐳還講，喊𠊎就跟領寄去分佢兩姊妹喎。佢兩姊妹都人家講嘛，自飲自食啊，你曉聽哦？客香港話講自飲自食啊，食飯都愛人請啊。佢兩姊妹食飯啊，都愛人買單个啊。你愛講愛喊𠊎就跟領寄分佢了，佢講啊。啊，你就跟領个真正寄分佢，你就跟領啊，這13點，你就跟領个你寄分佢啊，佢會寄鐳分你。啊，你先落去討間了了。佢分你鐳都毋係分佢啊，佢分啊，騙阿花姐鐳分你啊。會會死啊！有鐳毋係騙香港阿姐鐳了，佢兩姊妹了，台灣運衫，了買个衫雞，也騙阿花姐鐳還講會講盡凶梆梆哈。該阿青啊，就跟領四隻，你問人玉妹該哪儕就跟領，四隻就跟領啊，阿青啊。了騙花姐鐳四隻就跟領啊，該買衫恁多，講無目的哇。啊，你乜喊你阿青出來啊，都知哇，有無目的哇？啊，無目的哇，該目的花姐受傷，tapi𠊎又毋會哦。畢竟阿花姐，𠊎喊佢寄分𠊎，佢都係啦，𠊎毋會哦，朋友家，𠊎毋會哦，𠊎毋會哦，朋友，𠊎毋會，𠊎毋會人講，欸，花姐，你目的寄來分𠊎，𠊎毋會哇。𠊎毋會suka樣形嘛，因為𠊎無賺鐳啊，你知啊。Tapi𠊎罵佢原因咧，你知啊，朋友，因為佢騙鐳咧，佢拿𠊎名啊。像今日𠊎喊花姐拿个目的分𠊎都曉啊。Tapi𠊎也毋會喎，朋友家，𠊎信阿花姐哇。𠊎相信花姐啊，你知啊。佢講話有目的無？佢講話有目的啊，無？佢講話啊，無人家會使你咩？點知嘛？聽你講拿目的，就比如今日𠊎喊花姐寄个目的分𠊎乜曉哈。Tapi𠊎講毋會，該毋知嘛使煮該買煮該辣椒會辣死了。啊。哈，有目的無？佢講有目的啊，無？啊，佢講啊，你講人啊，𠊎玉妹姐騙你鐳，佢講啊。啊，你玉妹姐無騙花姐鐳，你問佢敢酒鬼無咧？該屋下人死臭啊，該細伙，該老公了啊。啊，該老公啊，該細伙咧死臭啊，你敢喊佢敢酒鬼無？還愛拗啊！啊，該阿青，佢喊阿花姐撥金，阿青个就跟阿青个，阿花姐阿公佢就寄分阿青啊。該阿青運煞乜盡騙花姐鐳哈，該就跟領有幾隻，你問佢該係你玉妹就跟領哦，毋知曉咧。還愛撐哦，還愛死个撐飯蓋哇。你8年前都騙鐳啊，毋知笑你啊，騙你鐳還講雄偉啊。有幾百鐳啊，你玉妹仔有500鐳啊，佢啊，台灣人殺啊，食飯都還人請啊。佢食飯還人請啊，叫我恁多去。恁多叫了，𠊎大來單儕食，𠊎這下，𠊎買六把，還有兩把。𠊎買六把。啊，這度買下30萬啊，你，啊，這香港鐳買下30萬啊。啊，買下30萬間。你運殺你咪叫鐳6萬噸。哈？啊，過來你看啊，買兩隻雞間。買兩隻雞。買兩隻雞，買整四個雞。𠊎今日無朋友毋喊𠊎買東西啊。還愛看嘛，毋愛看這个朋友个，毋喊到𠊎今日無，買菜毋喊。煮間就還毋夠熱。哎，𠊎煲間來哦，還熱。𠊎煲會久个啊。哎，你分人說好笑。啊？你分人說你又還笑，你comment可以罵你哦。你comment佢罵你又還笑。哈？你comment佢，你講佢，佢罵你都還笑。你還笑，你還敢笑哈？你還笑出？你分佢罵還笑。啊，你看𠊎倈仔，你看𠊎倈，𠊎喊佢做麼个盡猛來哈？𠊎倈這朋友家，𠊎倈盡聽𠊎講話，𠊎細佢，𠊎喊佢做麼个咧？𠊎一下細佢咧，佢langsung來啊，佢毋會講，等下陣啊，該下先啊，咁樣去啦，毋會話，𠊎一下，𠊎喊佢做麼个咧，一下細就來啊。朋友家，𠊎倈會聽𠊎講个去。所以呢，𠊎咪講啊，𠊎教細人呢，會有一方啊，你知啊。𠊎教細貨有方啊。像𠊎細倈往擺，𠊎毋知佢麼，天毋知麼个題了，會分𠊎罵死，𠊎打佢啊。今下佢同𠊎講了哈，啊，𠊎知了，𠊎知了，佢，𠊎知佢做完麼了啊。你看𠊎今下𠊎恁少尋佢喎，罵佢𠊎又毋識啊。因為自家知了啊，了知佢做麼了啊。你看𠊎大倈，𠊎也細喊佢來就來啊。係啊。有兜時毋係話，有兜你細佢了腳長長你了。細佢都毋來个你了。像𠊎大倈，𠊎喊佢行10年咧，𠊎也細佢就來啊。佢捧等運煞咧，𠊎打電佢啊，阿哥你落來啊，佢就落啊，一下知來到。家己，你愛你分人罵咯，家己在講。你愛你分人罵哦，罵到一身都毋值啊嘿。佢講愛你話，兩腳徛徛，分佢屌都毋會話。啊，佢話佢嘴上金个咯啊，哈，隻隻人分佢屌毋會話。講到恁好聽，分佢屌毋會話。哈，自家交老婆又交好个老雞殼啊，哈。老伯姆，交好老伯姆，還愛嫌人个面臭臭了，佢講啊，嫌人个面啊，皺皺了，佢講啊，佢實在个番婆又都靚你了。唐人又毋像唐人，番人又毋像番人啊。啊，交人个老番婆殼，係啊。𠊎講，得多次啦，佢究竟係聽毋識會係咪吼？啊，你恁強嫌人吼，你番婆分人屌20年了先交你啊！你還恁敢嫌人哈，你會笑你無哈？哈？該番婆分人屌20年先到佢屌啊，分人家屌你20年先分到佢屌，還愛嫌人啊？啊，你實在你交妹仔係咪？恁強嫌人？真正毋知笑你个人，真正係交好人个老番婆殼啊！對，該老婆咧，交你老公20年啊，先能交佢還愛嫌人嘛？你有你番婆後生啊，吂識交過人啊，吼，你交到啊，你又可以嫌人了。你買你老婆都秋風不衝哦，該幾擺分人屌到面，還先能交你，還愛嫌人啊？你有啥毋敢咧？毋敢搣佢咧，驚佢罵咧。幾擺啊，佢罵你驚佢，哈？幾擺死嘛，你先愛搣罵𠊎隻腳啊啦。𠊎買啊，𠊎摘了薑來炒，煮雞酒啊，摘薑嘛，朋友家。該𠊎咧，𠊎薑嘛咧，𠊎煮酒啊，煮雞啊。啊，你驚佢都買電子？該價格乜分佢剝忒啦，價格啊。啊，𠊎價格高啊，價格高，價格高高邊乜分佢剝忒去啊。分佢剝忒去咯。今日愛你又分佢剝忒咯。叫做一鋪剝剝手去吧。你剝人都買，不如你阿公來堵堵忒佢乜仲好，係啊？因為你班人無分佢鐳啊，乜分佢剝忒啦。𠊎到啥時乜佢剝𠊎哦，了，𠊎剝佢啊，朋友家。𠊎佮你講啦，𠊎剝佢啊。佢特別佢頭先講叫佢剝𠊎話，佢講，阿花姐又分𠊎剝忒，叫阿花姐叫有鐳無？啊，廟下龍叫有無？佢講啊，香港忒多啊，佢講啊，還分𠊎剝忒，佢敢講啊？啊，你剝𠊎，𠊎毋會笑你，𠊎聽到你講到𠊎笑你啊。過來佢講𠊎阿爹爹，佢又講花姐阿爹爹佢啊，佢講𠊎阿爹爹佢該隻阿公啊，該隻阿公了分佢剝忒，佢講緊，過來𠊎這隻阿公阿爹爹，你問該價格係佢剝𠊎，𠊎剝佢，佢biasa上lift都上毋到啊，因為佢分𠊎剝忒啦。該本日了佢用个新个隻阿公上lift啊了，過來𠊎langsung落去了，分𠊎剝忒去啊。哈，還愛講這牙尾，還愛講胸尾啊哈？這係叫國家五十四个人啊，這愛念胸啊，講胸尾啊，講分別人聽佢恁會啊，剝𠊎啊，樣啊。笑你哪，你剝𠊎，𠊎剝你都有哪。哈？你笑你。這薑嫲會香啊，嘿。像做月食買這樣个薑嫲了，毋好買該大大條个啊，毋好買該大大隻个薑嫲啦，該大大隻个薑嫲咧，佢浸水啊，毋強啊。你愛買薑嫲，先買該細細隻个啦，細細隻薑嫲啦，佢第一佢毋會浸水，了。第二咧，佢毋會加工，加嗰啲麼硫磺啊。像大大隻薑嫲係佢落硫磺啊，這朋友家。佢落硫磺啊，食壞人啊。了，講該蛇看到該就毋敢來啊。欸，你印尼盡多蛇啊，看到會驚死啊，這朋友家。𠊎電話看到你印尼會多蛇啊，大大條个蛇會大佬个人恁大啊，哈，會大條个啊，會嚇死人啊，你按啥啊？哼。𠊎往擺𠊎印尼𠊎毋識看過恁樣个蛇恁大條哦。啊，該恁大條个蛇會嚇死下去哦。過年，過年，無食餓死分你啊，過年。啊，香港人無講過年呢，朋友家，日日都過年，香港啊，佮你有啥講？了，香港地方咧，日日都過年啊，日日都買雞買鴨食个呢，日日買蝦公買螺蟹食啊，香港啊。Tapi你敢食毋敢食啊，又愛食忒多這樣東西了，該係毋係好處哦，你了。食忒多驚麼个？驚膽固醇，像該螺蟹乜會膽固醇哈。食忒多，像食你食一輪兩輪就無相干，如果讓你日日樣買來食啊，該係會食了會心臟會中風啊，毋會搞笑哦，朋友。該螺蟹啊，係好个，tapi毋好長期食哦。螺蟹啊，該兜東西啊，你知啊。雞乜無食恁多。因為毋係自家養个咧，毋係自家養个雞咧，佢乜有毋知被分麼个食啊，你知啊。毋係自家養，毋係自家養个東西咧，佢毋知分麼个食啊，自家食到个肉咧，自家乜有病痛啊。啊，自家養个又毋相同啊，該雞啊，你知啊。哈？你都想無分佢鐳，你搣到佢還過死咯。呀，分佢鐳搣到還分佢罵無用忒，你同該花姐，佢罵該花姐，你普通罵、鬼罵，佢講罵花姐間，該本日間，哈，花姐分落佢鐳還分佢樣罵。啊，佢講花姐呢，甲爸也一擔搣落罵該走過去个該儕，毋係啊。你還記得啊，講佢佮啊，bajak hitam相吵，講一輪加輪，兩輪加，你會分𠊎打你哦。係因為啊，bajak hitam喊阿花姐毋好去个該阿花姐學佢聽啊。你有還記得啊，佢阿花姐佮佢講啊，講bajak hitam喊佢毋好上个live啊。講一輪兩輪加輪三輪，你會分𠊎打你，講當面你喊花姐毋好上啊live啊。講你當面喊花姐毋好上啊live啊，佢罵个bajak hitam，你有還記得啊。Tapi佢若佢搣到生死，佮花姐搣到生死啦，佢講花姐呢，還毋知買啥live了，爬過去个live到佢講啊，爬過去个live到啊。佢若佢佮花姐毋好下，講花姐爬過去个live到佢講啊。佢佮bajak hitam相吵，你有還記得啊？佢講一輪、兩輪、三輪，加你會分𠊎打你，佢講佢問後尾得啦。佢講你當面喊花姐毋好上啊live啊，佢講啊。佢驚死花姐毋好上个live啊。過來今下了，佢佮花姐相吵啦，佢都講了嘛。佢講啊，花姐佮bajak hitam相吵啊，爬過个live去啊，講你𠊎頂到你死，佢講啊，咦。所以呢，人係恁無selamat講話你了。嗰陣時啊，bajak hitam佮花花姐相吵咧，佢乜學分佢聽个，佢意思，事實bajak hitam可能有講你機會啊，你个朋友講，佢意思啊，想佢好啊，想花姐好啊，意思咧，你毋好去，毋好上个13點个live啊，佮bajak hitam喊佮花姐毋好上个live啊。Tapi花姐就將這話咧又佮佢講啊，佢講佮bajak hitam喊𠊎毋好上个live仰形啊了。哇，佢就live來尋罵，該後尾得啦，你有還記得，tapi𠊎還記得啦。佢講一輪、兩輪、三輪，加你會𠊎打你，佢講啊。哈，叫你有麼權啊，喊花姐毋好上啊live，佢講啊。啊，記得講過這句話嘛？Tapi佢若佢佮花姐相吵，你知佢般講啊？叫你花姐啊，你啊，這阿妹bajak hitam个live个度啊，佮阿Sony王兜相吵，你爬過𠊎live，走過𠊎live，佢講啊。叫你走過𠊎live，今下這𠊎頂到死了，佢講啊。哈，敢真正啊，boy。佢上次呢，佢都驚死花姐毋好上个live嘛，佢罵个bajak hitam嘛。佢講你一輪、兩輪、三輪啊，講啊，你有麼權阻止花姐毋好上啊live啊，佢講啊。佢先錄到花姐香港啊，你了啊。佢若這佢都毋會樣講个話，相吵都毋會樣講个話，叫花姐爬過个live个話。啊，無好騙了，佮相吵了都講正話了，花姐爬過去个live了。啊，你啊，花姐分佢鐳還分佢罵都無用忒啊。哈？還分佢罵都無用忒啊，騙毋到花姐鐳，因為佢講，毋係賠你米鐳樣哈。佢又講愛出燒啊，愛出燒，佮花姐講話。過來花姐都佮該玉妹講啊，講Tampalak講愛出燒啊，咁佮該玉妹講緊，該玉妹喊啊花姐毋好睬佢，花姐敢無贏个，佢講啊。了，該玉妹喊花姐毋好睬佢，佢講啊，你毋好睬佢，花姐講敢無贏个，佢騙你啊，佢講啊。啊，所以這佢愛騙花姐，這都分該玉妹阻止下，都無騙到。這花姐講啊，無用，𠊎還有六個聲哦，朋友家，這毋係𠊎講佢哦。佢講佢問該玉妹，佢講，講啊，Tampalak講愛出燒哦。賠你米鐳哦哈，該Tampalak佮花姐講愛出燒啊，朋友家。該花姐問佢愛幾多鐳出燒，佢講愛幾十條啊。過來啊，花姐嚇到去啊，你知啊，過來啊，花姐就打電分該玉妹啊，叫玉妹佢講啊，Tampalak講愛出燒啊个。過來該玉妹應啊，花姐講，毋好睬佢，花姐敢無贏个，佢講啊，毋好喊啊花姐毋好睬佢啊。該玉妹喊个啊，佢講毋好睬佢，花姐敢無贏个，佢騙你啊，佢講啊。啊，所以佢騙花姐鐳毋到咧，都因為該玉妹啊，這阻止啊花姐啊，佢喊毋好分啊，叫佢騙你啊，花姐佢講。這都花姐佮𠊎講，你知啊，當面佢會恁惱花姐，因為佢騙毋到个鐳啊，你知啊，騙毋到啊。佢喊佢自己買水，佢毋會自己買。喊佢自己買飯，佢毋會自己買。𠊎先學了搣到去。你看𠊎搣幾條，幾隻薑啊，搣到𠊎手軟腳軟啊去。𠊎搣這薑搣𠊎手軟腳軟啊。哈，騙出講。還講你無騙出，哇，盡使落海騙騙出，騙出，騙出。該有洗無機騙出，騙出。啊，今日這佢講話愛拿無機个相，過來拿阿龍親个相，過來還有拿麼儕吼？無機、阿龍親、啊，羅海平係佢三儕相講，擺个門背後，想佢三儕騙出啊，幾擺啊，佢三儕騙出，你騙出了真啊，毋會tolong啊，佢三儕兩班騙人个來，啊，會有人家講佢騙出，係你吧？千你講佢騙出啊，你聽，該無佢，阿龍親，過來落海騙，又麼儕講佢騙出咧？無人講啊，千你單儕講佢騙出啊。幾擺面喂，毋知小李，佢講話，佢講過年下，朋友家佢講過年下，啊，無佢个相，啊，龍親个相，過來還有羅海平个相，佢講啊，擺个門背去話，寫个字寫等大大話，講佢三儕騙出話，啊，為死行到啊。啊，你騙出來有你啊，𠊎教你啦，電子哥，你寫啊，請你玉妹三儕騙出啊。對啊，你三儕玉妹，你過來阿青，對啊，啊，𠊎教你寫電子哥，你，佢間頭先樣講，朋友家，頭先你有看見了無咧？𠊎有看了。佢講佢寫無佢，啊，龍親，過來還有羅海平，佢講佢三儕騙出啊。佢人愛教你啊，電子哥，你知你寫麼儕騙出啊？你啊，玉妹，過來阿青，你寫大大隻字，人家門背啊寫呢，你三儕騙出啊。恁敢你騙出又毋會講，哈，你玉妹騙出啊，花姐女佮阿青兩儕，生無面，毋知小李个。啊？啊，玉妹啊，台灣个玉妹啊，佮鬼馬頭啊，普通嘛，騙花姐女拿𠊎名啊，毋知小李啊，佮鬼馬頭啊。𠊎分你看个相啊，這鬼馬了。啊？這鬼馬頭啊，這騙花姐女啊，你寫緊啊，幾擺面。拿來搞我媽媽的電話去鬧。啊？啊，不要，𠊎看下先。這隻啊，這隻騙出來，來，來，騙出，騙出，騙出。這隻，這隻，啊，先。啊，這隻啊，這隻啊，啊，騙出啊。阿龍親，佢恁害哦，恁樣吊子哦，你看普通話，你看你普通話呀，欸，个普通話，台灣做普通啊，你普通話咧，你鬼馬頭啊，台灣做普通啊，欸，賣烏白咯，嘿，欸，賣烏白咯，台灣普通話哦，你普通話咧，台灣个普通話哦。騙出嘛，騙花姐女啊，毋會笑你啊。過來還有這隻。欸？咩，麼儕打電分𠊎，會恁多電話哈？啊？欸，麼儕打電吼？𠊎看下先。欸，還有這隻你等來咧。這騙出來咧，咧，咧，你啦，拿个相，拿个相啊，來運中緊啊。了，你幾儕人啊啦，這隻啊咧。咧，這隻騙出啊咧。咧，這隻騙出啊咧，咧，咧，騙出哦，毋會笑你哦，騙出哦，騙出哦，騙香港阿姐女哦，騙花姐女哦，騙人个女哦，毋會笑你哦，騙出哦。過來還有這隻。這隻都毋係騙出，這隻分人買到，你這買，分人買到啊，分啊，該玉妹買，洗𠊎囥烏白啊，這隻幾擺面啊，你知走會過去了。這隻毋係騙出啊，這隻係買𠊎幾擺來賺六條來食个，這啊，電子股啊。這洗𠊎囥烏白啊，該無樣無隻，該玉妹喊佢啊，分鐳佢洗𠊎啊。這幾擺面啊，毋知笑你啊。啊。過來還有幾隻啊，吼呐？過來還有這隻。這隻咧幾擺面了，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 這幾擺面了，騙花姐女啊。啊，該啥物啊，啊，花姐的，啊，該阿君，該个个你，毋係該阿君呢，都係該玉妹寄分佢啊。佢運煞都盡騙啊，該个个你有四隻啊。你還嘛請出來，該四隻个个你係啥个，請？你出來啊，電子股，縮頭烏龜。啊，騙賊，啊，騙賊，騙賊講，騙阿花姐鐳，你佮玉妹兩儕講劫騙阿花姐鐳也毋知笑你啊！啊，你佮玉妹兩儕講劫騙阿花姐鐳啊！呀，騙600條啊，毋會笑你个面皮賁个啊！啊，啊，會笑你無呢？呀，你老婆該本日啊，佢該本日阿青老婆講愛等𠊎轉印尼哇，啊，愛捉𠊎哇，愛搣𠊎落暗間哇。呀，𠊎帶30萬轉去印尼啊，𠊎佮你講啊，錢𠊎慢慢還你啊，到時了係你落暗間，𠊎落暗間啊。𠊎帶30萬香港鐳600條轉印尼了，𠊎喊該polisi捉你了，𠊎一日了分polisi了分兩條啊，𠊎喊佢慢慢騙个嘴角啊，騙回你啊。對啊，𠊎喊佢捉來慢慢騙个嘴角啊，閹若客卵對若嘴毛啊。對啊，佮若嘴毛對手去啊，對啊。𠊎帶600條轉去印尼了，𠊎喊該polisi捉來了，慢慢閹若肉啊。你恁敢講你搣𠊎哈？𠊎喊該polisi，𠊎分鐳佢啊，𠊎喊佢慢慢閹若肉啊。𠊎一日分兩條佢了，喊佢慢慢來閹若肉啊。啊，看你惡𠊎惡啊啦，看你用嘴惡，係𠊎用𠊎鐳惡你啊。啊，𠊎一日分兩條，分該polisi了，𠊎喊佢慢慢閹若嘴啊。也騙你巴搭嘛，一日騙你騙兩下就好啊。啊，一日騙兩下，兩下了10日就騙20下。到你出嗰時，你面分人家騙到腫手啊，𠊎佮你講。愛玩我了啊。佢愛玩我啊，你看下佢。騙賊講。毋知笑你个。啊，若老婆喊人擸𠊎短褲哈，若老婆喊玉妹擸𠊎短褲哈。佢講佮佢朋友報仇啊，毋知佢佮佢報仇啊。啊，佢講佮佢朋友報仇，佢講啊，該本日佢擸𠊎短褲啊。你大電子哪你擸到个咩？番婆人擸番婆人短褲，該隻電子毋夠錢啊了，煞毋熟个啊。了短褲拿來擸男子人，拿來擸𠊎有無？啊，你發狂啊！該些煞毋熟个人啊，你了，往擺人家擸短褲，你佢又盡笑人家牙，咦，牙恁牙恁電子當尾幾下天來擸呐。啊，無錯係，你擸短褲出雞毛啊，欸，乜有，欸，貼衛生間，該都係𠊎教出个啊，你啊，廟下龍个教都死个啊，你了，𠊎教你了啥物个啊，你了啥麼个都毋曉，麼个嘴要聽𠊎啊，聽事實个這班人啊，哈？聽事實个這班人啊，你阿媽个都聽𠊎啊。擸短褲係𠊎先帶頭啊，捽雞毛係𠊎先帶頭嘛，過來噴口水係𠊎先帶頭嘛，過來用掃把鏟係毋係𠊎先帶頭啊，潑尿係𠊎先帶頭啊，麼个都𠊎帶你了啥？你兜啥麼个都毋曉，這聽事實个你了，淨聽𠊎啊。朋友家拜拜哦，𠊎毋閒哦，𠊎煮飯哦，拜拜哦，這𠊎愛麼个哦，愛煮薑嫲煮酒啊啦，煮雞酒啊。薑嫲煮雞酒啊，拜拜。你啊，騙出工啊，騙出工。係啊，騙阿花姐鐳啊，騙阿花姐鐳啊，佮玉妹兩儕，講劫騙阿花姐鐳啊，毋知笑你啊，你兩儕。你啊，欸，喊人道林破壞𠊎過來香港啊，polisi佮印尼合作啊，你合作你乜知啊，你佮玉妹兩儕合作騙花姐鐳啊，豬狗，啊，死豬狗欸，啊，你polisi信阿妹，啊，吂寄來。啊，你polisi个信呢？你講3日寄到个，阿妹。啊，polisi信阿妹啊，𠊎問你啊，豬狗欸。啊，你玉妹阿妹哦，毋會笑你。啊，生無面，騙花姐鐳，講你台灣恁好，台灣恁好，你會騙香港阿姐鐳。啊，你係講你台灣恁好了，毋會騙香港阿姐鐳咯。你啊，又講个台灣恁好，你台灣恁好，當然你會騙花姐鐳呐，騙香港阿姐鐳呐。啊，毋係講香港都較好啊，佮你講啊，電子嘛，還凶死去，台灣人啥，搞蘿蔔還凶死去哇。啊，凶哦，凶，人家講凶，凶邦邦哇。啊，你𠊎毋係想愛罵你，因為你恁沙雞啊，你了。你仰个沙雞自家係愛罵，罵分个老師，分个老師開啊，你了，你毋開明个人啊。你毋開化人啊，你先用去洗个老師啊。毋好拿到自家恁壞，拿个普通話短褲來擸人啊。个普通話短褲，你知啊，普通話著个啊，佢該本日个玉妹拿个短褲，該係普通話做普通著个，你知啊。該一條帶个，自家番婆人幾十歲啊，老公又老到怕，你著个寫來啥？啊，該係普通話著个啊。係啊，自家正常人也毋會著恁樣短褲呐。正常人也毋會著該短褲呐，著兩條帶，該係普通話著个，你知啊，做普通著个啊，毋知會去做普通無？係啊，著該樣个短褲，該係做普通个短褲，你知啊。啊，18蚊欸，騙花姐來賣𠊎名聲，毋知笑咧。哎，哇，佢講啊，玉妹姐啊，玉妹姐，佢講啊，廟下龍無好凶了，佢講啊，結信了，講，毋係啊，講𠊎，佢結信去印尼溫莎了，佢講，啊，今下佢去香港啊，佢講啊，𠊎屌你姆啊，你印尼來，啊，你毋知笑咧，你毋知笑咧，你講麼，你講麼，你講麼，啊，騙花姐來，啊，賣𠊎名聲，你講麼，你講麼，哈，笑你𠊎啊，你聽到啊？啊，你知𠊎會歇到啊？香港歇到分人个海邊之類騙人个來，係花姐先分你騙啊！你無selamat你啊！你啊賣𠊎名聲，佮你玉妹啊、鬼馬啊、普通馬賣𠊎名聲啊，騙花姐來，毋會笑你啊！啊！你𠊎面前講了，分你打不來打你啊，langsung騙你巴達馬！若命吼，愛豬狗吼你！若命吼，𠊎緊看你面，𠊎緊看你相，𠊎緊燒面个咧。像你樣咧，你說那還咧，那還打碎个，那還打咧，那還打。呀，騙人來賣𠊎名聲豬狗，騙人來賣𠊎名聲咧，幾百年咧，騙來賣𠊎名聲啊！要不然，你豬狗，你死豬狗，你啦！騙花姐來賣𠊎名聲，毋知笑你咧，幾百面咧，幾百面咧，幾百面咧，毋知笑你咧，騙花姐來賣𠊎名聲。啊？你恁敢還講大話了吼？佢還講大話，你會壓無？問你朋友講。啊，你騙花姐來賣𠊎名聲，還愛講大話了，你恁得腦吼？啊？等來先啊！佢騙花姐鐳還來講大話，還來講大話凶𠊎个話，講𠊎轉印尼仰般仰般个話。你恁敢呢，哈？你毋拿𠊎名騙花姐鐳，𠊎兩般死又乜你，𠊎問你。你有本事騙了係你个生事，tapi你毋好講了𠊎會啊。你講印尼个polisi佮香港合作啊，兩班合作，合作幾下會？啊？你合作你也會啊，屌你姆！啊，你合作你也會啊，屌你姆！你也像騙人个鐳个咧，幾百面，騙，騙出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 ，騙花姐鐳毋知笑咧，騙花姐鐳毋知笑咧，屌你姆，屌你姆，屌你姆，毋知笑咧，騙花姐鐳幾百面，幾百面騙出，騙花姐鐳賣𠊎名聲啊！啊？你騙花姐鐳賣𠊎名聲啊？你知啊？你會笑你無？𠊎問你。講香港个polisi佮印尼合作，毋係，佢看𠊎biasa咧，講會皮皮皮，佢話到𠊎好分佢搞啊，你知啊？佢話到𠊎牙，𠊎佮你有啥講啦？𠊎乜講啊，香港歇了牙都歇到真啊，你有聽會啊？啊，你無錄到你台灣歇落有兜拜拜，屌佢姆啊，你有幾百鐳啊你啊，還騙花姐鐳還來講香港。啊，還來講喊𠊎rekening寄分佢了，買短褲分𠊎了，𠊎rekening寄分佢，佮𠊎交WiFi了，咦，啊，你幾百面係啊，來來來來，幾百面來來來，搶騙了，騙人來講電幾百面，錢鬧看咯，咦，打碎个，愛你𠊎佮你打个，愛你，恁得人鬧你，你班人搶無樣無隻啊，你班人無樣無隻人啊。啊，你這都無樣無隻，你這全部拿用海打的，無樣無隻，你這豬狗，你這豬狗，你全部無樣無隻人啊！你全部無樣無隻人啊，騙出啊，你這騙人个鐳還來賣𠊎名聲啊，你屌佢姆吼，無selamat个。你啊騙人个鐳還拿𠊎名來做个這裡這裡打哈，你屌你姆，你班人全部豬狗个。你啊，你有本事騙，你強，tapi毋好拿講𠊎啊，又愛喊polisi來捉𠊎咧，哈，捉你姆雞啊，捉你姆頭白啊，玉妹，啊，阿青講，阿青講呀，哈，印尼个polisi啊，啊，廟下龍分佢交代3日了，啊，𠊎 3日交代尾啊，𠊎屌你姆好欸，啊，3日交代尾啊，polisi上𠊎門捉𠊎啊。哈？𠊎 3日交代尾阿青講啊，花姐講分佢凶，分佢凶加3日啊，加3日佢無凶啊呀，咩使講啊喂？𠊎生還六切切啊！啊，你恁強騙花姐鐳仰賣𠊎名聲吼？啊？你騙啊花姐鐳，你賣𠊎名聲，你恁強哈？你恁強，你騙花姐鐳賣𠊎名聲，幾百面騙花姐鐳賣𠊎名聲。啊，你屌你姆，你幾隻都毋係人咧，幾隻毋係人啊，這豬狗啊，毋係人啊！你啊，你全部騙出來，𠊎佮你講。你騙花姐鐳賣𠊎名聲啊，幾隻都豬狗个。哈？你騙花姐鐳，你買𠊎名人敢？你騙了，你無帶𠊎名。對啊，你騙做你騙个，tapi無買𠊎名聲啊。對啊。啊，恁強个，你三儕恁強。啊，同埋咧，幾百面來來來來，幾百面來來來，騙花姐鐳買𠊎名聲，騙花姐鐳買𠊎名聲，來幾百面，毋知小禮，來來來來來來來，騙花姐鐳買𠊎名聲。佢還講𠊎轉印尼愛對付𠊎个話，𠊎帶30萬轉去啊，600條啊，了𠊎喊佢保時做，你每日在做个打你啊。呀，啊，像你隻咩係了了了了了，騙出來了了，騙出來了，騙花姐鐳了了了，騙出來了了，毋知小禮騙出，騙出，騙出來了，騙出啊，騙出來了，全部騙出來。啊，玉妹啊，青啊，該啥啊，淡白啦，都係騙出啊。你三儕真正騙出啊！你啊，幾百面，你恁敢講無記，騙出，係啊？啊，過來啊，買啥，你講講，超過無影無跡，喂。啊？你咧騙出，來來來來來，騙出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 ，欸，啊，玉妹你阿青三儕騙出，玉妹阿青，淡白啦騙出，三儕騙出，騙花姐鐳。你啊騙出毋會小禮啊，你三儕都係同兩儕啊，你啊還一日你又騙人个鐳啊騙出啊，毋會小禮啊，噴面皮啊。